소개 한 번씩 어떻게 되시죠? 얼룩말. 보건 씨는 뭐? 아 저는 백마탄 왕자. 아, 오! 얼룩말과 백마를 타. 맞아요. 어쨌든 말과 왕자님 이런 거 역시 뗄 수 없는 조합이긴 하죠. 그러면 이따가 더 키카를 타고 들어갈 게 아니고 저를 타고 위험하죠. 제가 이렇게 하고 따그닥 제가 지금까지 얼룩말과 왕자였습니다. 안녕.